안녕하세요. 성수족지도 5번째 편 서울숲공원을 소개하도록 하겠습니다. 서울숲공원은 가는 길이 한 3가지 정도가 되는데요. 서울숲역 말고도 아뜰레길에서 커피 한잔 하시고 점심 드시고 들어갈 수 있는 길들이 있습니다. 들어가시면 족구장도 보실 수 있고요. 좀만 걷다 보면 둘레길이 이제 바로 나오는데 많은 사람들이 산책하러 나오고 있습니다. 회사원들 같은 경우는 특히 점심 먹고 산책을 많이 하더라고요. 그리고 센터에 가면은 거울 연못이라고 있는데 여기 생각보다 뷰가 좋아가지고 사람들이 많이 사진도 찍고 앞에 보이시는 것 같이 고급 주거 아파트들도 있어요. 여기 입주민들은 아주 편하게 이용할 수 있어서 좀 부러운 것 같습니다. 그리고 공원 내부에는 이것저것 많은데 호수도 너무 크게 잘 돼 있어서 앞에 벤치 앉아서 사색에 잠길 수도 있고요. 은행나무길 여기도 사진 꼭 찍어야 합니다. 여기 생각보다 잘 되어 있습니다. 그리고 저는 이제 서울숲 공원에 올 때는 이제 마음의 휴식이 필요할 때거나 이제 산책을 할 때 하고 놀러 오는데요. 너무 좋은 것 같습니다. 이상으로 소개를 마치고요. 감사합니다.